เย็นเข้าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมนานา แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวี เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า โย โว อะนันตะมะยา ธัมโม จะ วินะโย จะ เตสิโต ปัญญัตโต ปัญญัตโต โส โว มะมัจจะเยนะ สัตถา อานนท์ ธรรมและวินัยใด ตี้เราแสดงแล้ว บัญญัติแล้วแก่ต้านตังหลาย โดยก๋านล่วงไปแห่งเรา ธรรมะและวินัยนั้น ย่อมเป๋นศาสดาของต้านตังหลาย ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาสังฆเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม พุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุ คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ และในเฟซบุ๊กไลฟ์พระครูปัญญาสังฆการ วันนี้เสียงธรรมพระธ ธรรมจาริก วัดสลีโสดาพระอารามหลวง จังหวัดเจียงใหม่ ได้มาปะมาปบกับป้อแม่ปี้น้องศรัทธาต้านสาธุชนตังหลาย ในวันเดือน 11 เหนือ ลง 8 ค่ำ พร่ำว่าเป๋นวันอังคารตี้ 31 สิงหาคม พุทธศักราช 2564 เป๋นวันสำคัญในพระพุทธศาสนา ก็คือเป๋นวันพระ เป๋นวันธรรมสวนะ ตี้เฮาจาวพุทธต้านตังหลาย ได้ประพฤติปฏิบัติต๋ามแบบเบ้าอริยะ บรรพชนบุรพาจารย์เจ้าตังหลายได้บำเพ็ญตานะปารมี ศีลปารมี ภาวนาปารมี เอาไว้เป๋นยอดขอดไว้กับต๋นกับตั๋ว เปื้อได้เสวยสุขผลในภายภาคหน้า และได้แผ่ผายใยบุญแก่สรรพสัตว์ตังหลาย ญาติวงศาคณาญาติก็ดี หื้อครอบครัวของเฮาอยู่เย็นเป๋นสุข ตลอดเถิงประเทศชาติบ้านเมือง ด้วยอำนาจแห่งคุณพระศรีรัตนตรัย อันเป๋นสรณะตี้จั้งตี้เปิ้งของเฮาต้านตังหลาย วันนี้วันพระ เป๋นวันตี้เฮาต้านตังหลายได้มีจิตมีใจ๋ร่ำเปิง เกื้อเติงเถิงยังน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เสียงธรรมพระธรรมจาริก รายก๋านเมื่อค่ำยามเย็น ในวันนี้ก็จะได้นำเอาน้ำธรรมกำสอนในตางพระพุทธศาสนา เอามาปันมาฝาก เปื้อหื้อเกิดปัญญาแก่มหาชน พุทธศาสนิกชนต้านตังหลายตี้ได้สดับรับฟังอยู่ ก็จะได้นำเอาอานิสงส์ก๋านถวายประทีปโคมไฟ อานิสงส์ผางประทีป เอามาเป๋นน้ำธรรมกำสอนฝากปันปี้น้องศรัทธาต้านตังหลาย ก่อนตี้เฮาจะได้สดับรับฟังพระธรรมเตสนา ก็ขอเจิญจวนมวลปี้น้องต้านผู้ฟังตังหลาย ได้ไหว้พระ ได้ปู๋จาสักการะพระบรมธาตุเจ้าดอยสุเตพ ปู๋จาคุณแห่งต้านเจ้าครูบาสลีวิชัย โดยพร้อมเพรียงกั๋น ณ โอกาสนี้เน่อ แก่ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ น้อมไหว้พระบรมธาตุเจ้าดอยสุเตพ สุวรรณเจติยัง เกสาวะระมัทธะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นะระเตเวหิ สัพพะปูจิตัง อะหัง วันตามิ สัพพะทา ไหว้สาปารมีธรรม ครูบาเจ้าสรีวิจัยยาจนะ ต๋นบุญแผ่นดินล้านนาไทยเน่อ ศรีวิจัยจนะ มหาเถโร สัพพะลาโภ นิรันตรัง ตะมะหัง สังฆัง ศิรสา นะมามิ สมเด็จเลยพระคาต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมมาเตสน์ ปอหื้อฮู้แจ้งเจตใจ๋จง ต๋ามวันลงต่ำค่ำไปแล้ว พระสุริยะมาลับเหลี่ยมเขาแก้วยอดยุกันธร ยอประนมก่อนก๋ายเกล้า ขออาราธนาสาธุเจ้าเตสน์เตสนาธรรม ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา สัมมาทิวะกะตัง สัมปัญญุตะญาโณ หุตวา โลกานุกัหหะตุวา โลกังสะเตวะกัง ปะวารัง ทะเปสิ อะถะ ในกาละเมื่อนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็ได้เถิงยังพระสัมปัญญูตญาณเป๋นกูแล้ว เปื้อจักอนุกหะแก แก่คนและสัตว์โลก ญิงจายตังหลายกับตังเตวโลก พระพุทธเจ้าก็อยู่ในเมืองสาวัตถีเสี้ยง 7 ปี๋ พระก็กระตำยมกปาฏิหาริย์ แตบเก๊าไม้ม่วงอันมีจิ่มใก้ประตู๋เวียงสาวัตถี พระก็เบ่งออกยังรัศมี สัพพัณณรังสีตังหกประก๋าน ดูรุ่งเรืองงามสะอาด โดยเตจะอำนาจแห่งพระพุทธเจ้า ก็แผ่ไปถลาบเถิงอากาศก๋างหาวทั่วหมื่นโลกจักรวาลตังมวล ถลาบต่อเต้า เถิงพรหมโลกก็มีวันนั้นแลนา ส่วนอันว่าเตวดาตังหลายและคนตังหลาย ก็ฮู้ฤทธีแห่งพระพุทธเจ้าอันมากระตำยมกปาฏิหาริย์ดังอั้น เขาก็ปากั๋นสักการะปู๋จาไหว้นบคบยำพระพุทธเจ้าแล้วก็ปากั๋นมานั่งฟังธรรมเตสนา แห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ในอภิธรรมาสังกินีเป๋นต้นก็มีแลนา เตวมนุสสานัง ส่วนอันว่าคนและเตวดาตังหลายบางพ่องก็ได้เถิงโสดา ลางพ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงอนาคา ลางพ่องก็ได้เถิงอรหันตา ต๋ามบุญสมภารแห่งเขาก็มีวันนั้นแลนา ภะคะวา อันว่าพระพุทธเจ้า ก็สำแดงยมกปาฏิหาริย์แก่คนและเตวดาตังหลายแล้วก็เสด็จลีลา ขึ้นไปสามบาทย่างตี๋นก็เสด็จไปเถิงเมืองสาตาวติงสาสวรรคเตวโลกก็มีบัดเดียวนั้นแลนา ยามนั้นอันว่าฝูงคนและเตวดาตังมวลอันอยู่ในหมื่นโลกธาตุจักรวาลตังมวล ก็ปากั๋นขึ้นไปผสุมจุมนุมพร้อมกั๋นแล้ว ส่วนอันว่าพระพุทธเจ้าก็เสด็จนั่งอยู่แตบเก๊าไม้ ปาลิกาสัตตะตัดสองนางสาลีมหามายาเตวีต๋นอันเป๋นแม่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนายังอภิธรรมาสังกินี ตังเจ็ดกัมภีร์แก่เตวบุตรเตวดาตังหลาย อันมีเตวดาจื้อว่าสาลีมหามายาเตวีเป๋นเก๊าเป๋นประธาน อันนับประมาณได้แสนโกฏิต๋นก็มีวันนั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็ได้สำแดงอภิธรรมาเจ็ดกัมภีร์แล้วก็ลุกจากตี้นั้นแล้ว ก็สั่งอำลาพญาอินตาปฏิทิราชาต๋นเป๋นใหญ่แก่เตวดาตังหลายว่าดังนี้ อันว่าเราก็จักไปสู่จุมปู โลกลุ่มใต้ปู๊นก่อนแล สักโก สาธุ ภันเตติ พระสัมปติชฌาติ อัฏฐา ในกาละยามนั้น ส่วนอันว่าพญาอินตาก็ไหว้ว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า สาธุดีนักแล ว่าอั้นแล้ว พญาอินตาก็บังคับยังวิสุกรรมเตวบุตรว่า ดูราวิสุกรรมเตวบุตร ตวงอันว่าต้านจุ่งแถลงก๋าย หื้อเป๋นขั้นใด หื้อแก่พระพุทธเจ้า ต๋นจักเสด็จลงไปสู่จุมปูเมืองมนุษย์ลี้ปันแด่เต๊อะ ว่าอั้น ส่วนอันว่าวิสุกรรมเตวบุตรก็ก๋ายคันไดสามอัน หัวคันไดตังสามนั้น ก็ก๋ายยังเขาสิเนรุราช แล้วก็ไหว้ยังตี๋นคันไดลงไปสู่เมืองสังกัสสนคร นั้นก็มีแลนา โสปา โคมะ โสปา อันว่าคันไดสามอันนั้น ริษณาโดยฝูงอันใดจา เอกัง โสปานัง คันไดอันนึ่งแล้วโดยแก้วเจ็ดจ๋ำปวก ไว้ต้ามก๋างอันนึ่งแล้วโดยคำ ก็ไว้ข้างก้ำขวาอันนึ่งแล้วโดยเงิน ก็ไว้ข้างก้ำซ้ายแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ก็เสด็จลีลาลงมาจากตาวติงสาสวรรคเตวโลก โดยคันไดแก้วเจ็ดจ๋ำปวกนั้นแล อันว่าหมู่พราหมณ์ตังหลายก็มาก๋างกังยังฉัตร ลางพ่องก็มาถือยังจ้อและตุงนำมาก่อนหน้า สองทลาบข้างแห่งพระพุทธเจ้าแล ส่วนอันว่าเตวดาตังหลาย ลางพ่องก็ตบมือและดีดปิณคำนำก่อนหน้า ส่วนว่าพญาอินตาเจ้าฟ้ากับตังหมู่เตวกัญญาตังหลายก็ลงมาเป๋นปริวาร ลางพ่องก็ถือเอาบาตร ลางพ่องก็เป่าหอยสังข์ส่งเสพปู๋จาพระพุทธเจ้า ปากั๋นลงมา โดยคันไดคำนั้นก็มีแล อันว่ากุมภัณฑ์กันทัปปะยักษ์ตังหลาย มีเขี้ยวอันแดงนุ่งผ้าอันเหลือง เขาก็มาถือเอายังเครื่องปู๋จาพระพุทธเจ้า โดยสิ่งมีตนว่าข้าวตอกดอกไม้ลำเตียนตังหลาย ก็ลีลาศลงมาโดยคันไดเงินก็มีแล ส่วนอันว่าพระพุทธเจ้าก็เสด็จยืนอยู่ในละแวกหนตาง ยามนั้นพระอาทิตย์พระจันทร์ก็มาไหว้และปู๋จาพระพุทธเจ้าโดยใจ๋จมจื้นยินดีก็มีแล พระพุทธเจ้าก็เสด็จลงมาสู่เมืองสังกัสสนครแล้ว เขาก็เอากั๋นมาน้อมไหว้นบคบยำพระพุทธเจ้า แล้วก็สักการะปู๋จาโดยข้าวตอกดอกไม้ แล้วก็ปากั๋นมานั่งแวดเฝ้าล้อมอ้อมเป๋นปริวาร มีประมาณว่าได้ 3 โยจนะกณณาก็มีวันนั้นแลนา พระพุทธเจ้าก็เสด็จไปโดย ลำดับหนตางก็ไปรอดเมืองสาวัตถี ส่วนอันว่าพญาสลีสุทโธทนะต๋นป้ออันอยู่เสวยเมืองนั้นแล้ว หันพระพุทธเจ้าเสด็จลงมาเมืองดังอั้นแล้ว พญาต๋นป้อก็ได้ไปต้อนไปฮับโดยแล้วก็ปู๋จาครบยำก็มีแล อัฏฐะ ในกาละเมื่อนั้น เมื่อเดือนยี่เป็งมาเถิงดังอั้น ยังมีเตวบุตรต๋นนึ่ง นามจื้อว่าสยามาเตวบุตร พร้อมกับด้วยปริวารแห่งต๋นได้ 1000 เป๋นทรา ก็มีใจ๋มักใค่ต๋ามผะตีสปู๋จาพระพุทธเจ้าดังอั้น เตวบุตรต๋นนั้นก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่ง ก็กีบเอายังผะตีสด้วยตี๋นตังสอง แล้วก็กาบผะตีสด้วยสักก๋อยปากหื้อดูงาม เป๋นดั่งแก้ววชิระเพ็ก แล้วก็กระตำปีกตังสองเป๋นดั่งแก้วผลิกะและแก้วก็บินไปสู่อากาศก๋างหาวกับด้วยปริวารได้ 1000 ปัน บินปทักขิณะแวดพระพุทธเจ้าสามรอบ แล้วก็แผ่ไปเมืองสังกัสสนครตังมวล แล้วก็แผ่ไปในจุมปูทวีปตังมวล โดยรัศมีแห่งผะตีสนั้นก็มีแล มหาจะโน ยามนั้นคนตังหลายอันมากนัก เขาก็หันเป๋นอัศจรรย์ยิ่งนัก เหตุว่าบ่เกยหันมาแต่ก่อน เขาก็มีใจ๋จมจื้นยินดีสลาบอาบเต๋มต๋นตังมวล เขาจึงมาไหว้สาถามพระพุทธเจ้า ยามนั้นพระพุทธเจ้าก็จึงเตสนาธรรมเปื้อหื้อบันดลใจ๋หื้อได้เลื่อมใสศรัทธายินดี แก่คนและเตวดาตังหลาย พระก็จึงสำแดงอานิสงส์ผละอันได้ต๋ามผะตีสว่าดังนี้ โย จาปิ ทีปะปูจัง กะตวา สีสะไตยะ อภินุวาสตา โหนติ ตัสสะ นิยามโน ดังนี้ โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใดได้ต๋ามผะตีสปู๋จาพระพุทธเจ้า และมหาเจติยะ ไม้สะหลี มหาโพธิ ในกาละเมื่อเดือนยี่เป็งเป๋นต้น ปุคคละผู้ใดได้ปู๋จายังพระแก้วเจ้าตังสามประก๋านดังอั้น โส ปุคคโล อันว่าปุคคละผู้นั้นเกิดมาในภวะอันใด เตียรย่อมมีรูปโสมนมพรรณวรรณะอันเร้างาม เป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล ปุคคละผู้ใดได้ต๋ามน้ำมันงา อันใสบริสุทธิ์ หาเฝ้าหา มลมุนทินบ่ได้ดังอั้น ปุคคละผู้นั้นเตียรย่อมต้วนเตียวไปมา ในเมืองฟ้าและเมืองคน เตียรย่อมได้เกิดในขกุลอันดีบริสุทธิ์มีเนื้อต๋น อันเฮางามผะดุจจะ ดั่งนางประภาวดีนั้นแลนา ปุคคละฝูงใดได้ต๋ามน้ำมันไขงัวไขควายดั่งอั้น ปุคคละผู้นั้น ได้เกิดมาในเมืองคน ภวชาติใดก็จักได้เกิดเป๋นพราหมณ์ผู้ผาเสริฐ และผู้ใดได้ต๋ามน้ำมันหมากเป๊า ก็จักได้เกิดเป๋นฤๅษีต๋นผาเสริฐ ผู้ใดได้ต๋ามน้ำมันแห่งลูกไม้ตังหลายนานา ก็จักได้เป๋นพญาในประเทศราชตังมวล ปุคคละญิงจายตังหลายฝูงใดได้ต๋ามผะตีปปู๋จาแก้วสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดั่งอั้น เตียนย่อมประกอบไปโดยองค์เนื้อต๋น ล้วนถ้วนจุประก๋าน ก็ประกอบไปโดยก๋ำลังเตจะอานุภาพอันมากนักก็มีแล โย ปุคคโล อันว่าญิงจายฝูงใดได้เอาผะตีปมาตั้งเรียงกั๋นแล้ว ใส่น้ำมันต๋ามปู๋จาดั่งอั้น ญิงจายฝูงนั้นก็จักมีปริโภคาเข้าของสัมปัตติมากมวลมี เกิดมาจาติใดเตียนย่อมจักมีภาชนะถ้วยถลายคำได้ปันใบ อันนี้ก็โดยอานิสงส์อันได้เอาผะตีปมาตั้งยายใส่น้ำมันต๋ามปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแลนา ญิงจายฝูงใดและได้ฟันสีสายตี๋นกาจิต๋ามปู๋จาดั่งอั้น กันว่าเกิดมาในจาติใดก็ดี เตียนย่อมมีข้าคนงัวควายจ๊างม้ามากนัก เกิดมาในจาติใดก็บ่ตกถอยจ๊าแก่คนและเตวดาตังหลายสักคาบแลนา ปุคคโล อันว่าปุคคละฝูงใดได้ต๋ามผะตีปหื้อเป๋นเปลวรุ่งเรืองส่องแจ้ง ไปทั่วทิศะตังมวลดั่งอั้น ปุคคละผู้นั้นจักมีเตจะอานุภาพมากนัก จักประกอบไปโดยรัศมีรังสีพับไปตังมวล เตียนย่อมเป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล ญิงจายฝูงใดได้แป๋งกรมไปปู๋จาพระพุทธเจ้าเป๋นต้น ปุคคละผู้นั้นเตียนย่อมมีห้องต้องตี้นอน อันผาเสริฐและบำเพ็งเต๋มไปด้วยหมู่นางฟ้าตังหลาย เป๋นอันมากนักแล ปุคคละผู้ใดได้ฟันเจื้อกโกมไฟจักขึ้นต๋ามปู๋จาแก้วตังสามดั่งอั้น กันจุติต๋ายจากเมืองคน ก็เตียนย่อมเอาต๋นไปเกิดในเมืองฟ้า มีผาสาทอันแล้วโดยแก้ว คันไดผาสาทตังมวล ก็โดยผละอานิสงส์แห่งต๋นได้แป๋งกรมไฟปู๋จานั้นแล โย ปุคคโล อันว่าปุคคละฝูงใดได้แป๋งเสาโกมไฟดั่งอั้น กันว่าปุคคละผู้นั้นได้หื้อตาน ก็จักมีผญาปั๋ญญาลวกเสี้ยวคม มีเตจะอานุภาพมากนักเสมอดั่งพญา จักกวัตติราชราชา ต๋นผาบทวีปตังสี่ มีทวีปน้อยได้ 2,000 ทวีปก็มีแล ปุคคละญิงจายฝูงใด ได้ต๋ามผะตีปปู๋จาพระพุทธเจ้าดวงนึ่ง สองดวง สามดวง สี่ดวง ห้าดวง ด้วยศรัทธาเลื่อมใส อันต๋นได้แสวงหาได้ก็ดี ญิงจายฝูงนั้นก็จักได้เป๋นตี้ฮักหุ้มแก่คนและเตวดาตังหลายจุเมื่อ อันนี้ก็เป๋นผละอานิสงส์แห่งปุคคละผู้ได้ต๋ามผะตีปปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแล เตียนย่อมต้วนเตียวไปมา ในวัฏสงสารในเมืองฟ้าเมืองคน ก็จักประกอบไปด้วยรูปโสมนมพรรณวรรณะอันเล้างาม มีหูต๋าก็แจ้งใสดั่งน้ำมันงา อันหามละมลทินบ่ได้ แม้นว่าในจั๊นฟ้าก็จักได้เกิดเป๋นเตวบุตรเตวดา ประกอบไปด้วยต๋าทิพย์จุเมื่อแล อันนี้ก็โดยผละอานิสงส์ อันได้ต๋ามผะตีปปู๋จาพระแก้วเจ้าสามประก๋านก็มีแลนา ปุคคละญิงจายฝูงใด เป๋นต้นว่าป้อแม่ก็ดี ญาติกาปี้น้องก็ดี ได้ต๋ามผะตีปตี๋นกาปู๋จาพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ดังอั้นแม้นว่าจักผาถนา เป๋นพระเจ้า แม่พระเจ้า และอรหันตาปัจเจกโพธิญาณ อัครสาวกเจ้าตังหลายฝูงนั้น ก็หากจักได้เถิงเหตุด้วยผละบุญนั้นได้ต๋ามผะตีปตี๋นกาปู๋จานั้นแล ปุคคละผู้ใด ได้ต๋ามผะตีปไว้เหนือจอมดอยในถ้ำในดอยและหินผาเหนือแป้น คือว่าแต้นดอกไม้ปู๋จาก็ดี ก็จักป๊นจากตุ๊กข์ในสงสาร กันว่าเกิดมาก็มีรูปโสมนมพรรณวรรณะอันงาม มีหูก็แจ้งใส ด้วยอานิสงส์ผละบุญนั้นต๋นได้ต๋ามผะตีปปู๋จาพระพุทธเจ้านั้นก็มีแล ปุคคละผู้ใดจิบอกไฟดอกบอกไฟเตียนปู๋จาพระแก้วเจ้าสามประก๋านดังอั้น ปุคคละผู้นั้นก็จักมีเตจะอานุภาพ ฤทธีแก่กล้า อันจักข่มแป๊สัตรูตังมวล และจักมีรูปก๋ายอันงามมากนัก ก็อย่าจะแล อันว่าพระพุทธเจ้าต๋นจื้อว่ามังคละ อันเตสนาอันได้ต๋ามผะตีปปู๋จาเจติยมหาธาตุไม้สะหลีมหาโพธิเจ้า ในกาละเมื่อก่อนวันนั้นก็ได้เถิงสัพพัญญูตญาณต๋นนึ่งแล้วแล ก็โดยอานิสงส์นิสันตผละบุญแห่งต๋นนั้นได้ต๋ามปู๋จามหาเจติยธาตุในกาละเมื่อก่อนก็มีแลนา เตสนาวสาเน ปะหุโสตาปฏิภาลา ติ นี้ในเมื่อแล้วธรรมเตสนา แห่งพระพุทธเจ้าอันนี้ ส่วนปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงโส ตาปัตติผละ ต๋ามบุญสมปานแห่งต๋นอันได้กตาธิก๋านมาแต่ก่อนก็มีวันนั้นแล ปาฏิโป อานิสังโส นิฏฐิโต กิริยาอันเตสนา อานิสงส์อันได้ต๋ามผะตีปปู๋จา ก็บังคมสมเร็จเสด็จ สาธุ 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 านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ล้านนาไทยในอานิสงส์ปาฏิ ซึ่งได้จัดพิมพ์มาเมินแล้ว ในสำนักพิมพ์ธาราทองก๋านพิมพ์ โดยต้านมหาบุญคิด วัชรศาสตร์ เป๋นผู้พิมพ์โฆษณา เมื่อปี๋พุทธศักราช 2521 ตี้ผ่านมาก็เมินหลายสิบปี๋มาแล้ว ก็เป๋นเนื้อเรื่องตี้อาตมาภาพได้นำเอามาปั๋นมาฝากในวันพระวันธรรมสวนะในวันนี้ ด้วยตี้ต้านสาธุชนตังหลาย ก็ได้ปู๋จาปาฏิ โกมไฟ ธูปเตียน ด้วยน้ำมันหมากป๊าว น้ำมันงา ต่างๆ นานา น้ำมันลูกไม้หัวมันต่างๆ ก็ถือเป๋นเครื่องสักการะปู๋จา เรียกว่าปาฏิ ปาฏินั้นก็เป๋นภาษาตางเมืองเหนือ ภาคเหนือล้านนาไทยของเฮา ผางปาฏิก็ดี หรือว่าถ้วยประทีป เป๋นเครื่องสักการะปู๋จาในพระพุทธศาสนา ตี้ว่าผาง กำว่าผางนั้นก็คือภาชนะดินเผา ตี้เฮาทำเป๋นถ้วยน้อยๆ ใจ๊เป๋นถ้วยสำหรับใส่น้ำมัน ใส่ขี้เผิ้ง แล้วก็เอาไส้ปาฏินั้นมาทำเป๋นเส้นฝ้าย ส่วนกำว่าปาฏินั้นก็เป๋นสิ่งตี้ปู๋จา หรือว่าประทีปก็คือแสงสว่าง เป๋นก๋านได้นำมาปู๋จาในพระรัตนตรัย ปู๋จาในพระพุทธเจ้าเป๋นต้น ส่วนมากก็จะฟั่นเป๋นสามเหลี่ยม เรียกว่าปาฏิตี๋นก๋า ซึ่งมาในต๋ำนานของแม่ก๋าเผือก ตี้ได้มีไข่ตังห้า ได้ออกมาเป๋นคน เป๋นป้อจาย เป๋นเพศจาย ได้บวชเป๋นฤๅษีตังห้าองค์ และก็ฤๅษีตังห้านั้นก็ได้พบกั๋นและได้ไถ่ถามแม่ของแต่ละองค์ แต่ละองค์นั้นก็ตอบว่าตี้ต๋นได้อยู่ตวยนั้นก็มีแม่ไก่เก็บมาเลี้ยง แม่นาคเก็บมาเลี้ยง แม่เต่าเก็บมาเลี้ยง แม่โคเก็บมาเลี้ยง แล้วก็ราชสีห์เก็บมาเลี้ยง ฤๅษีตังห้าองค์ก็สงสัยว่าแม่ตี้แต๊จริงของต๋นนั้นเป๋นใผ อยู่ตี้ไหนตังใด ก็อธิษฐานขอหื้อได้พบแม่ ด้วยกำอธิษฐานก็จึงทำหื้อได้พกาพรหมผู้เป๋นแม่ แม่นั้นได้เป๋นพกาพรหมอยู่ในสวรรค์ ได้แผลงก๋ายเป๋นก๋าเผือกบินลงมา ก็มาเล่าอดีตะในล่วงแล้วตี้ผ่านมาตี้ฤๅษีตังห้า อันเป๋นลูกต๋นนั้นได้ฟัง ตี้แม่ก๋าเผือกนั้นได้ไข่ออกมา แล้วก็ได้ถูกลมปั๊ดไม้เดื่อนั้น ไข่นั้นก็ไหลไปตวยแม่น้ำ ซึ่งก็มีฮังมีตี้อยู่อยู่ริมฝั่งแม่น้ำนาทีนั้น แม่ก๋าเผือกก็ได้เล่าหื้อฤๅษีตังห้าได้ฟัง แล้วก็ได้บอกว่าได้กึ๊ดเติงหาแม่นั้นก็หื้อนำด้ายมาฟั่นเป๋นตี๋นก๋า ได้จุดปู๋จาประทีป เพื่อได้รำลึกเถิงแม่ของต๋น โดยเฉพาะเฮาต้านตังหลายก็จะได้ปู๋จาในวันเดือนยี่เป็ง ต๋ามในธรรมนี้ก็กล่าวไว้อย่างอั้น ก็ด้วยอานิสงส์ตี้ได้ถวายผางประทีป ก็หื้อได้ตรัสรู้เป๋นพระพุทธเจ้าตังห้าพระองค์ ต๋ามลำดับนั้นมาในภัทรกัป อันนี้ตี้เฮาได้เกิดมาในร่วมสมัยพระโคตมะเจ้านี้ตวย แล้วก็เป๋นก๋านรำลึกเถิงพระคุณของแม่ก๋าเผือกก๋าขาว และปู๋จายังคุณพระพุทธเจ้า ปู๋จายังนาทีแม่น้ำ ปู๋ ได้ก็เป๋นก๋านสืบสานประเพณีอันดีอันงาม ซึ่งก็มาจากเรื่องของแม่ก๋าเผือกตี้ได้กกไข่อยู่บนต้นไม้ตี้ใก้แม่น้ำแห่งนึ่ง ตี้ได้มีเกิดลมพายุปั๊ด ฮังก๋าได้กระจัดกระจาย ไข่ก็ได้ตกลงไปในนาทีแม่น้ำก็ไหลไป แม่ก๋าก็ได้ปั๊ดไปแหมทิศตางนึ่ง พอลมสงบมาแล้วแม่ก๋าก็มาหาไข่ของต๋นนั้นก็บ่ปะ ก็เกิดความโศการ่ำไห้จ๋นได้ขาดใจ๋ต๋าย ต๋ายแล้วก็ไปเกิดเป๋น ต๊าวพกาพรหมบนสวรรค์ ตี้ได้อู้ไปตะกี้ว่าไข่ตังห้านั้นก็มีแม่ไก่ แม่นาค แม่เต่า แม่โคราชสีห์ บางธรรมบางผูกก็ว่าเป๋นแม่ญิงคนซักผ้าเอาไปเลี้ยง ตี้องค์ราชสีห์สุดท้าย อันนี้เอาไข่ไปฟักแต่ละแก่นละแก่น พอว่าเกิดมาเป๋นคนนั้นก็มาบวชเป๋นฤๅษีอยู่ในป่า แล้วก็มาปะมาปบกั๋น ก็ไถ่ถามความเป๋นมาแต่ละคน ก็ได้ฮู้ว่าเกิดมาจากตี้ใดตังใด และก็บ่ฮู้ว่าแม่ตี้แต๊จริงของต๋นนั้นเป๋นใผตี้ใด ก็ได้อธิษฐาน ได้ปะได้ปบแม่ของต๋น ก็ลำดับไปเถิงท้าวพกาพรหมจะต้องลงมาแสดงเป๋นแม่ก๋าเผือกก๋าขาวมาเล่าหื้อฟัง ตี้ในธรรมบอกว่า ถ้ากึ๊ดเติงหาแม่ก็เอาฝ้ายมาปั้นเป๋นรูปตี๋นก๋าแล้วจุดปู๋จา ในวันเดือนเป็ง หรือว่าเดือนยี่เป็ง นั้นก็คือเดือน 12 ของสากล นี่ก็เป๋นตี้มาของผาตี้ตี๋นก๋า ตี้เฮาได้ปู๋จากั๋นในวันเดือนยี่เป็ง หรือว่าวันลอยกระทง เป๋นพุทธปู๋จาสืบ สายมาจากต๋ำนานพระพุทธเจ้าห้าพระองค์ ก็ได้แก่ พระกุสันทะ โกนาคมนะ กัสสปะ พระโคตมะ พระพุทธเจ้า ของเฮาในปัจจุบันนี้เป๋นพระโคตมะสมณโคดม และก็พระศรีอริยเมตไตรย พระพุทธเจ้าตี้จะเกิดมาไปในอนาคตะ ไป ไปหน้านี้ก็เป๋นได้ถือกำเนิดเกิดมาจากประวัติการณ์ตี้แม่กาเผือก ตี้ได้เล่าหื้อศรัทธาญาติโยมไปในตะกี้ และก๋านจุดปู๋จา ประตีปตี๋นก๋านี้ก็เป๋นปู๋จาคุณแห่งพระรัตนตรัย ได้นิยมจุดปู๋จากั๋น นอกจากจะเป๋นเดือนยี่เป็งแล้ว เฮาก็